8월 9일 금요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 해 오신 여러분을 환영합니다. 오늘은 금요일 아침으로 이번 주 아침마다 새로운이 마지막 날입니다. 오늘 마지막 날도 하나님의 말씀과 묵상글을 통하여서 우리를 인도하시는 하나님의 이끄심과 그 섬세하심을 경험하는 하루가 되기를 소망합니다. 오늘 하나님께서 우리에게 주신 말씀은 누가복음 11장 9절 말씀입니다. 제가 읽겠습니다. 구하여라, 그러면 받을 것이다. 찾아라, 그러면 발견할 것이다. 두드려라, 그러면 문이 열릴 것이다. 오늘 아침 우리는 구속적 삶이라는 제목으로 함께 묵상을 나누겠습니다. 하나님의 종이신 예수 그리스도의 생일을 통해 우리에게 자신을 보이십니다. 그래서 자칫하면 우리는 주인 행세를 하면서 그분께 마구 지시하기 쉽습니다. 하지만 하나님은 우리가 너무 지쳐 무엇을 못할 때 부려먹는 하인이 아닙니다. 삶의 특수한 문제를 해결할 자원이 없을 때 호출하는 전문가도 아닙니다. 하나님이 종이 되심은 우리더러 그분께 지시하라는 뜻이 아닙니다. 우리도 그분과 함께 구속적 삶을 살라는 뜻입니다. 우리의 신앙생활을 하다 보면 우리가 믿는 하나님을 마치 우리의 어, 요술 램프처럼 혹은 오늘의 그래서처럼 우리가 마치 주인 행세를 하면서 하나님께 지시하고 내가 원하는 것을 요구하고 그러한 기도와 그러한 신앙생활의 패턴을 발견할 때가 있습니다. 그러나 우리가 분명히 알아야 할 것은 예수 그리스도께서 스스로 종이 되어서 스스로 사람의 몸이 되시고 성육신하셔서 우리에게 오신 까닭은 우리가 그렇게 하나님을 대할 수 있다라는 것이 아니라 하나님의 그만큼까지 우리를 사랑하고 우리를 구원하기 원하셨다는 그 진리이고 사실입니다. 때문에 오늘 아침 구속적 삶을 사는 것, 예수님과 같은 삶을 사는 것은 우리는 다른 이들을 위해 얼마나 그들을 위해 우리는 변할 수 있고 우리는 얼마나 위해 그들을 사랑하는 마음으로 우리는 얼마나 포기할 수 있는가를 나타냅니다. 우리는 예수님께 우리가 다 표현할 수도 없고 이해할 수 없는 사랑을 이미 받은 사람들입니다. 구속적 삶을 따라가는 것은 오늘 여러분이 삶에서 만나는 사람들, 오늘 여러분이 삶에서 나누는 대화들, 선택들이 예수님이 마치 우리를 향해서 모든 것을 내려놓고 오셨던 것처럼 그 헌신과 희생과 사랑의 마음을 담아 타인을 대하는 것일 것입니다. 스스로 낮아지는 것은 부끄러운 일이거나 비굴한 일이 아닙니다. 우리 스스로 겸손해지고 낮아짐으로 상대를 섬기고 사랑하는 것은 그리스도께서 하나님이시기를 포기하고 우리에게 오신 사랑의 나타남이자 증거입니다. 여러분, 금요일인 오늘 하루 어떤 삶의 계획들을 가지고 계십니까? 오늘 하루 여러분은 타인을 향하여 낮아질 준비가 되셨습니까? 우리가 일상에서 만나는 평범한 사람들과 또 우리의 가까이에 있는 가족들과 친구들과의 관계와 삶 속에 여러분의 겸손과 낮아짐의 사랑을 보여주십시오. 그 구속적 삶을 통하여 그들은 궁극적으로 우리에게 오신 예수님의 사랑을 발견하고 예수님의 오심을 경험하게 될 것입니다. 오늘도 삶 속에서 그리스도의 제자로 겸손한 구속적 삶을 이루는 저와 여러분 되기를 소망합니다. 우리 함께 기도하고 오늘 이번 주 마지막 묵상을 마무리하도록 하겠습니다. 주말에 예배 때 뵙겠습니다. 감사합니다.